ఓ ఓ ఓ ఓ ఈ మెట్లు జాగ్రత్తగా దిగకపోతే నెమ్మదిరి పొమ్మ అనేది. దిగడంలో ఎంత సుఖం ఉందో ఎక్కడలో అంత కష్టం. దిస్ ఈస్ మోస్ట్ డేంజరస్. తిరుపతి ఎక్కాలంటే ట్రైనింగ్ ఉన్నప్పటికీ ఇది కష్టంగా ఉంది. చూసారా, అమృతధార వాటర్ఫాల్. ఇది డౌన్లో ఉంటుంది అనమాట. మెట్లు కూడా చాలా జాగ్రత్తగా దిగాలి. పడుమంట తినేసి ఎప్పుడు దిగాలి. నైస్ నైస్ ప్లేస్. ఇలాంటి ఎక్కాలంటే కొండల మీద ట్రైనింగ్ ఉండాలి మనకి. అదే కాలేజ్ ఇరిగిపోద్ది. గ్యారెంటీగా జాగ్రత్తగా దిగితే బెస్ట్.